봉곡사 단상. 여기용. 봉곡사 종무소 툇마루에 앉으면 대웅전마당 가득 펼쳐진 가을 햇살의 잔치를 본다. 잔디밭을 뛰노는 바람의 소리가 승무를 추는 여승의 발끝을 닮은 듯도 하고 바라춤을 추는 스님의 힘있는 모습도 닮은 듯하다. 가을 햇살과 바람은 이래서 좋다. 바라보는 눈길 속에 온갖 상상들이 나래를 펴고 그 상상 속에서 또 다른 기쁨을 느낀다. 활짝 열린 대웅전 문으로 수시로 드나드는 바람은 벌써 불심이 가득한지 바람에 옷깃엔 기분 좋은 향내가 가득하다. 봉곡사, 그곳엔 바람도 햇살도 승복을 입었다. 시 속에 나오는 봉곡사는 아산 봉수산 자락에 위치하고 있는 천년 고찰입니다. 제가 다니는 절이기도 하고요. 아주 고즈넉하고 아름답지만 번잡스럽지 않은 그런 절입니다. 절에 오르는 천년 솔숲이 너무나 멋진 곳입니다. 꼭 절에는 가지 않더라도 한번 가보시기를 추천드립니다. 우리는 시절 인연이라는 말을 자주 합니다. 시절마다 이어지는 소중한 인연을 말하는 건데요. 그런 소중한 인연들을 우리는 인연으로 생각하지 못하는 경우가 많습니다. 가만히 돌아보시기 바랍니다. 지금 내게 그런 시절 인연이 어떤 것인지 말입니다. 노래 한 곡 듣고 시작하겠습니다. 최백호, 영일만 친구. 바닷가에서 오두막집을 짓고 사는 어릴 적 내 친구, 푸른 파도 마시며 넓은 바다의 아침을 맞는다. 누가 뭐래도 나의 친구는 바다가 고향이란다. 갈매기 나래 위에 시를 적어 띄우는 젊은 날 뛰는 가슴 안고 수평선까지 달려나가는 돛을 높이 올리자. 거친 바다를 달려라. 일만 친구야. 갈매기 나래 위에 시를 적어 띄우는 젊은 날 뛰는 가슴 안고 수평선까지 달려나가는 돛을 높이 올리자. 거친 바다를 달려라. 일만 친구야. 일만 친구야. 오늘은 조치원이 고향이신 시인을 한 분 소개해 드릴까 합니다. 바로 임비호 시인이신데요. 오래전부터 고향인 이곳을 위하여 많은 활동도 하고 계신 시인이십니다.
2018년에 발간하신 시집 금강순례라는 시집 속의 시를 소개해 볼까 합니다. 임비호 시인의 프로필을 보면 환경운동도 열심히 하시는 그런 시인이시고요. 그런 임비호 시인의 시가 어떤 내용인지 궁금해집니다. 시집 제목이 말해주듯이 역시 금강을 중심으로 한 시들로 꾸며져 있습니다. 시집은 총 3부로 구성되어 있고 1부는 산 그늘에 숨쉬는 금강, 2부는 사람이 흐르는 금강, 3부는 내 마음에 흐르는 금강, 이렇게 구성되어 있습니다. 임비호 시인의 시는 2번에 걸쳐 소개해드릴 예정입니다. 금강 물길을 중심으로 기억해야 할 시들이 지명과 함께 잘 소개되어 있어서 한 번으로 끝내기에는 아쉬움이 많이 남습니다. 그럼 첫 번째 소개해드릴 시를 보겠습니다. 뜬봉샘이라고 하는 시입니다. 한번 읽어보겠습니다. 참고로 뜬봉샘은 금강의 발원지입니다. 뜬봉샘, 임비호. 주름진 할미 할배를 태운 무진장 시골버스는 쪽빛 하늘 아래를 지나고 어설픈 화장기 어린 수분이 공소는 늘어진 장수사과 우두커니 쳐다보는데 물뿌랭이 마을로 시집온 새댁은 덧없이 세월을 흘려보내고 신무산 중턱 뜬봉샘은 천리 금강 천모를 흘려보낸다. 서해바다 넓은 세상 아는지 모르는지 장독대 정화수 하나 올리고 내 자식 잘되길 비는 시골 안악의 마음으로 마른 계곡에 소 눈물만큼 생명 씨앗을 떨군다. 천리금강 천물 뜬봉샘, 이 작은 옹달샘 물빛에서 하늘과 바다를 잇는 생명의 방앗간 첫 문패가 걸린다. 전라북도 장수군 신무산 중턱에 있는 작은 샘인데요. 금강물길 천리길이 이곳에서 시작되고 있습니다. 시를 읽으며 오래전에 다녀온 뜬봉샘이 문득 눈앞에 그려지는데요. 지금 이곳은 공원으로 잘 가꾸어져 있고 금강물길이 궁금한 많은 사람들이 찾는 곳으로 자리매김하고 있습니다. 이곳을 찾는 많은 사람들에게 물의 중요성과 오염 문제를 기억하고 실천할 수 있는 기회가 되기를 희망합니다. 다음 시는 봄까치꽃이라는 시입니다. 한번 읽어보겠습니다. 봄까치꽃, 임비호. 아직도 마른 풀잎이 찬바람에 날리는 강둑을 걷다 보면 입가에 미소를 짓게 하는 철부지 봄까치꽃 축제장을 만난다. 아무도 구경 오지 않아도 초등신입생 놀이하듯 스스로 즐거워 하늘빛 미소를 짓는 봄까치꽃 무더기 향연을 본다. 거짓 훈풍에 속아 풋사랑 열정만으로 마른 풀잎 아래 숨어 불장난하는 꽃들, 소꿉 놀이터에 한없이 빠진다. 매일매일 강둑을 걷다 보면 물정 모르는 어린 자식을 보듯 겨울인지 봄인지 상관없이 고추 자랑에만 몰두하는 봄까치꽃에 가슴 아파 먼 하늘에 눈을 주곤 한다. 이른 봄부터 강가 뜰이나 야트막한 언덕에 많이 피는 봄까치꽃을 생각합니다. 참으로 예쁜 봄꽃이지요. 우리들에는 이런 화려하지 않지만 아름다운 봄꽃이 참 많습니다. 자, 다음 시를 볼까요? 다음의 시는 강가에 서서라는 시입니다. 강가에 서서, 임비호. 볏짚 녹아 흙빛 물 담은 논두렁지나 물럭새 마른 강가에 서니 봄바람이 버드나무 여린 새싹을 피우고 사내 가슴에 잊었던 그리움도 깨운다. 부르지도 않았는데 첫사랑 꼬마 아가씨 싱그런 미소가 중년을 뚫고 살며시 찾아온다. 사람의 정을 잃어버린 가슴에 또다시 사랑하고픈 뜨거움이 한없이 올라온다. 연두빛 새싹 자지러지게 피어나는 강가에 서니 첫사랑 그 이름 물결을 타고 온다. 금강을 끼고 걷는 길도 참 아름답습니다. 유유히 흘러가는 물길을 보면 평화롭고
고즈넉한 풍경은 어디서도 맛볼 수 없는 그런 풍경입니다. 다음 시 하나 또 볼까요? 데미샘 가는 길이라는 시인데요. 한번 보겠습니다. 데미샘 가는 길, 임비호. 느티나무 문양 그윽한 반월 마을 지나 4월의 햇살에 황금 버드나무 가지들 엉켜있는 오솔길을 따라 오른다. 텅 빈 하늘에 물이 끼는 더욱 진하고 조리떼는 바람에 흔들리는데 천상대미를 바라보는 샘물은 하염없이 물길을 만든다. 내리사랑으로 바위에 부딪혀 부서지면서도 아래로 아래로 흐른다. 하늘에 오르는 봉우리에서 나 홀로 오를 수 없다고 늙은 어머니 젖가슴 같은 대지의 무 생명을 위해 굽이굽이 흘러 비로소 바다를 만나 바람길 따라 오르는 하늘길을 만든다. 내리사랑의 천상지혜를 가진 데미샘이 사람들에게 거짓 마음 버리고 더불어 사는 마음길 열라한다. 데미샘은 뜬봉샘과 이웃하고 있는데요. 진안군 백운면 시남리 원신암 마을 상추막골에 있습니다. 데미라는 말은 더미의 전라도 사투리인데요. 데미샘은 섬진강의 발원지기도 합니다. 저도 가본 적이 없는 곳인데 기회되면 한번 다녀와야겠습니다. 바로 뜬봉샘 근처에 있다고 하니까 한번 가봐도 좋겠다 생각을 합니다. 자, 노래 하나 듣고 이어가 보겠습니다. 김수희입니다. 화등. 너의 모습 해가 지면 돌아오는 녹슬은 울음소리 이 슬픔 무너지고 저 길이 올 때엔 사랑의 이불자락이 서로치 덮어두고 화등 하나 챙겨들고 미움만 떠납니다. 그대의 이름 앞에 내려서려 합니다. 그대에겐 이미 가슴이 없습니다. 이 슬픔 무너지고 저 길이 올 때엔 사랑의 이불자락이 서로치 덮어두고 화등 하나 챙겨들고 미움만 떠납니다.
지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 오늘 소개해드리는 임비호 시인의 시는 금강 발원지인 뜬봉샘에서부터 하류 쪽으로 쭉 내려오면서 강 물길을 중심으로 해서 얽혀있는 마을과 그 다음에 강의 어떤 그런 사연들을 모아놓은 시라서 참 정감이 가는 시입니다. 이어서 다른 시 한 편 또 소개해드리겠습니다. 너덜바위 소담길 임비호. 용담의 슬픈 전설을 삼킨 섬바위 돌아 산자락 넘어 감동마을로 가자면 금강이 숨겨놓은 신비스런 너덜바위 소담길이 있다. 금강물 돌다 하늘로 흩어지니 너덜바위 생기돌아 바위솔 풍성하고 부처손 키운다. 진달래 꽃잎 사이 아침 햇살 번지니 돌틈 사이 이렵추는 숨바꼭질하고 늙은 고목 누운 곳에 딱정벌레들 운동회 연다. 섬바위 돌아 산자락 넘어 별빛 쏟아지는 감동마을로 가자면 금강의 슬픈 전설을 빚는 사람들이 하나둘 모여 순박하게 만든 원시숲 너덜숲길이 있다. 너덜바위는 섬바위라고도 하는데요. 금강 물줄기 중에서 용담댐 아래 진안군 분안면에 있습니다. 옛날 우리 애국가 배경 화면에도 많이 등장했던 유명한 곳입니다. 자, 다음에 들려드릴 시는 대유리 한반도 꿈길이라는 시입니다. 대유리 한반도 꿈길 임비호. 비단길 금강이 허락해야 볼 수 있는 성역이 있다면 그것은 아마도 대유리 한반도 꿈길일 게다. 물이 숲에 머물고 산이 물을 먹으니 멀리 보면 한반도요, 걸어가면 참하고도 머무르면 들풀 봄 잔치상이다. 물길과 산길이 만나 꿈속에서라도 보고 싶던 도솔천이 거기 있었다. 남이 알면 훔쳐갈까 홀로 가슴에 담아 사랑하는 사람에게만 몰래 보여주고 싶은 길이다. 산나물 캐는 아낙네의 전설이 흐릿하게 살아있는 각시바위 옛길을 걷고 있으면 금강이 허락해야만 만날 수 있는 한반도 꿈길이 보인다. 금강 물길 따라 천리길을 영상으로 보다 보면 지금 이야기하는 아름다운 곳을 많이 볼 수 있는데요. 대유리 이곳도 그 중에 한 곳입니다. 무주군 분안면에 있는 마을이지요. 대유리 마을 한반도 꿈길과 잠두마을 꽃물길 그리고 대소리 세월교 등은 정말 한번 들러보고 싶은 곳이랍니다. 하여간 그렇게 하기로 찜을 해두겠습니다. 언젠간 한번 가게 되겠지요. 자, 다음 시 하나 또 보겠습니다. 강가를 걸어보아라 라는 제목의 시입니다. 강가를 걸어보아라 임비호. 강가를 걸어보아라. 한 발 더 내려가 강가를 걸어보아라. 돌멩이 뒹굴고 물웅덩이 지저분한 모퉁이 가장자리를 산등성도 버리고 물길들도 흘리고 간 쓸모없는 땅이라 하여 그런 줄만 알았다. 강가를 걸어보아라. 갈대 조각들 널려 질퍽질퍽한 젓갈색 강가를 걸어보아라. 물웅덩이 사이 언제 부서질지 모르는 놀이터에서 새싹들이 자라나고 소금쟁이 물 위를 뛰어노니 바로 이것이 생명의 공장이라고 누가 가르쳐주지 않아도 알게 될 것이다. 강가를 걸어보아라. 돈벌이로 보지 말고 놀이동산으로 보지 말고 함께 가야 할 친구 또 다른 나로 보고 걸어보아라. 개발업자들이 놓치고 간 생명을 품고 있는 어머니를 만날 수 있을 것이다. 춤을 추는 자연 공동체를 느낄 수 있을 것이다. 강가를 걸어보아라. 누가 말하지 않아도 가르쳐주지 않아도 걸음걸음 알게 될 것이다. 강가를 걷다 보면 무수한 생명들이 살아 꿈틀대는 것을 보게 됩니다. 다양한 생명들이 치열한 삶 속에서 우리는 무엇을 배워야 할까요? 살아 움직이는 모든 생명들은
변화하는 환경에 스스로 적응하며 살아갑니다. 살던 곳의 환경이 변하여 다른 곳으로 이동하며 스스로 적응을 하지요. 그러나 인간들은 그것이 살던 곳에서 눈에 띄지 않으면 난리가 납니다. 멸종됐다고 하고, 그러나 가만히 보면 사람만 그대로입니다. 환경 이야기를 하면서 행동은 그대로고요. 편리한 곳은 그것을 이야기하는 사람들이 더하다는 거죠. 간단하게 말하면 사람이 문제라는 겁니다. 다음 소개하십니다. 방울이라는 시인데요. 한번 읽어보겠습니다. 방울이, 임비호. 굽이굽이 천리길 걸어가다 강물도 힘이 드나 잠시 쉬어갈 곳 만들었네. 햇볕 한 점 딱 남겨놓고 물 담으로 휘감아돌아 길목에는 촛대바위 보초 세워 쉬어갈 곳 만들었네. 구름 따라 돛담배 노를 젓고 잔잔한 물속에는 감돌고기 왔다 갔다. 홍매와 흙담 넘어 웃음꽃 짓는 마을, 실그림자 펄럭이는 텃밭 사이로 우체부 혼자 오토바이 굉음을 내며 지나가고, 한없는 세월을 삼킨 정적만이 향기를 피어올리는 동네. 굽이굽이 천리길 잔잔하게 걸어가다 금강도 힘이 드나 햇볕 한 줌 땅 방울이에 쉬어갈 곳 만들었네. 방울이는 금산군 부리면에 있는 마을인데요. 대청 때문에 만들어지면서 오지로 알려지게 된 마을입니다. 노래 듣고 이어가 보겠습니다. 오승근 처녀뱃사공, 김건모 빗속의 여인 연속해서 듣고 오겠습니다. 낙동강 강바람이 치마법을 스치며 군인감 노라버니 소식이 오네. 큰애기 사공이면 누가 뭐라나 늘 드신 부모님을 내가 모시고 에헤야 에헤야 너를 줘라 삼대를 줘라. 낙동강 강바람이 앞가슴을 헤치며 고요한 처녀 가슴 물결이 이래. 오라비 제대하면 시보내마 어머님 그 말씀에 스리버질 때 에헤야 에헤야 너를 줘라 삼대를 줘라.
지금 여러분은 98.9MHz 세종 FM 여기용의 문학 산책을 듣고 계십니다. 다음에 들려드리시는 농원 마을입니다. 농원 마을 임비호. 강바람 맞으며 습지 편말 서 있는 피난민들이 모여 만든 금강의 오지 마을. 징으로 바위 뚫어 물길을 받고 일군 작은 방울이 농원 마을에는 살아야 하는 일념으로 흩어진 돌을 이고 나르는 여인네의 소구름이 영화 쌀로 대신 상영되고, 사람 떠난 그때부터 강변 별나게 널린 주먹돌이 물방울 재주넘는 여울과 더 푸르러지는 앞산을 데리고 금강에 남겨진 기억을 촬영하고 있다. 마을길 따라 걸으며 우리는 금강의 어제와 내일을 보여주는 영화 두 편을 감상하고 있다. 시에 나오는 농원 마을은 금산군 부리면에는 두 마을이 있는데 그 중에 작은 방울이를 농원 마을이라고 한답니다. 시를 보면 마을 하나를 일구기 위해서 얼마나 많은 사람들이 노력을 했는지 알 수가 있습니다. 살아야 한다는 일념으로 흙을 퍼나르고 그렇게 일군 삶의 터전이라는 사실을 시를 읽으며 다시 한번 생각합니다. 자, 다음 시 또 하나 볼까요? 적벽강이 흐른다라는 시입니다. 적벽강이 흐른다. 임비호. 강물이 흐른다. 적벽강 무너진 담벼락들이 한 모금 물을 마실 때까지 기다리며 흐른다. 잔여울에서 심호흡 한 번 하고 가는지 마는지 흐른다. 가는지 마는지 흘러도 바위산을 가르니 적벽강 언저리엔 피울음이 남아있다. 적벽강 바위산에 비경으로 살아있다. 강물이 흐른다. 수통리 제방 안뜰이 한 모금 물을 마실 때까지 얇고 넓게 흐른다. 제방 안뜰에서 심호흡 한 번 하고 있는지 없는지 흐른다. 있는지 없는지 흘러도 물흙을 가르니 수통리 안마을엔 삶의 젖줄이 남아있다. 제방 안뜰에 베품과 나눔의 마음으로 살아있다. 강물이 흐른다. 수통리 모퉁이 앞산이 한 모금 물을 마실 때까지 천천히 깊게 흐른다. 앞산 모퉁이에서 심호흡 한 번 하고 쉬는지 자는지 흐른다. 쉬는지 자는지 흘러도 산근을 잡아 비추니 수통리 모퉁이엔 물고기 피난 동굴이 남아있다. 안식과 휴식의 상징으로 살아있다. 적벽강은 제가 가본 적이 있습니다. 적벽강은 금산 부리면에 있는 강이고요. 적벽강이 있는 지역을 수통리라고 부릅니다. 시를 읽으며 그때 같은 풍경이 눈앞에 어른거리는 듯 한데요. 강 맞은편에 바위 절벽이 병풍처럼 둘러쳐진 모습이 멋진 곳입니다. 그래서 적벽강이라고 하죠. 금강물길 천리 중에 지역에 따라 부르는 이름이 다르게 불려지고 있는 곳이 몇 군데 있습니다. 금산 지역은 지금 이야기한 적벽강이고요. 공주는 웅진강, 부여는 백마강 이렇게 따로 불려지기도 한답니다. 그러나 전체적인 이름은 금강이지요. 시 속에는 유유히 그러나 아름다운 여울을 만들며 흘러가는 금강물길이 고스란히 보여집니다. 이렇게 시를 통하여 금강의 물줄기를 눈으로 보듯 볼 수 있는 것도 참 행복이 아닐까 싶습니다. 다음 시 또 한번 볼까요? 송호림 단상이라는 시인데요. 한번 읽어보겠습니다. 송호림 단상 임비호. 사람들이 자랑하는 찬란한 문명과 화려한 문화가 어쩌면 하늘 땅이 만든 태고지형에서 노는 소꿉장난일지 몰라. 마구할미 사는 대간이 멀리 보이고 노송이 말없이 서 있는 송호림 그늘에서 흐르는 금강을 바라보자니 낮은 곳을 찾아가는 물길이 산자락 멀리 있어 머무르다 북으로 돌아 흘러 태고의 지형을 만들고 그 위에 뭇 생명들 집을 지었다. 흘러넘친 모래흙에 삶의 터전 일고 마을도 생겨나니 안악들 수다 속에 선녀전설 이어지고 선비들
도포 끝엔 풍류풍악이 흘렀다. 양산 발경 비경들이 이태백에 버금가는 시조들이 물길지에서 태어났거늘 탐욕자 마음속에는 뺏고 채우려는 정복자의 깃발만 펄럭인다. 송우림 그늘에서 흐르는 금강을 바라보자니 사람들이 자랑하는 찬란한 문명과 화려한 문화가 어쩌면 하늘 땅이 만든 태고지형에서 노는 소꿉놀이일지 몰라. 송우림은 저도 잠시 가본 적이 있는데요. 산행팀이 트레킹으로 그곳을 걸었기도 했고요. 나름대로 제가 혼자 사진 찍으러 갔던 적도 있습니다. 그곳은 국민관광지로 이름이 나 있는 곳이더라고요. 영동군 양산면 송우리에 있는 송림입니다. 바로 옆으로 금강에 유유히 흘러가는 아름다운 곳이지요. 자, 다음 시 또 하나 소개합니다. 짧은 만남 긴 여운이라는 시입니다. 짧은 만남 긴 여운. 임비호. 신선이 살았다는 강선대에 올라 기암절벽 노송 너머로 잔잔히 흐르는 강물을 보고 내려와 길을 떠나는데 걸어가면 갈수록 가슴속에는 긴 여운이 남는다. 하늘나라 신선들이 세상을 살펴보는 파수대 같기도 하고 사람들이 추곡 예물 솔향기 피워 하늘에 올리는 제단 같기도 하고 생명 핏줄기 금강이 하늘나라 그리워 잠시 올라갔다 오는 간이 정류당 같기도 하였다. 신선이 왔다는 선녀가 목욕했다는 강선대 짧은 만남이 하늘과 땅 사람들이 더불어 사는 전설의 씨앗을 뿌려 내 맘이 덩굴처럼 자라고 혼자 천기누설 본 것 같이 비단물결 절대비경을 설파하는 강신무 되게 한다. 걸어가는 내내 하늘 뜻 닮은 긴 여운이 즐거운 노래를 부르게 한다. 어떤 시인가 했더니 강선대 얘기네요. 송우림 근처에 있는 풍경이 아주 멋진 곳인데요. 신선이 내려와 놀다 갔다는 전설이 있는 곳입니다. 그곳에 서면 그런 기분이 들기도 합니다. 내가 신선이다 라는 그런 느낌 말입니다. 자, 잠시 노래 듣고 이어가 보겠습니다. 조용필입니다. 돌아와요 부산항에.
왔었지. 돌아왔다 부산항이 그리운 내 현재야. 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 이번에 소개해드릴 시는 둔주봉에 오르면이라는 시인데요. 한번 읽어드리겠습니다. 둔주봉에 오르면 임비호. 흐르던 금강이 향수를 노래한 시인의 고향에 오면 미안해 어찌할 줄 모른다. 커다란 물그릇 참고 짓는다고 살던 땅도 내주고 고향도 떠났건만 돌아온 곳은 개발 제한 족쇄. 앞동네는 수려한 풍경을 주고 아랫동네엔 풍성한 들판도 주었건만 시인의 고향에는 희미한 불빛마저 박탈했으니 울컥울컥 울음을 삼키다 저쪽 한편에 한반도 지형 닮은 사냐 하나를 힘겹게 빚어놓았다. 시인의 고향 둔주봉에 오르면 도시의 불빛을 위해 고향의 불빛은 꺼야 하는 세상이 미안해 금강물길이 애절한 마음 실어 만든 한반도 지형을 볼 수 있다. 꺼진 불빛을 반딧불로 밝히지만 고향의 맏형으로 살았으면 좋겠다고 시인의 마을에는 오늘도 밤하늘 잔별들이 내려와 산들산들 춤을 추고 있다. 둔주봉은 옥천군 안남면 연주리에 있는 산인데요. 둔주봉에 오르면 우리 한반도 모양을 이렇게 반대로 뒤집어 놓은 것처럼 그런 모양으로 눈에 들어옵니다. 저도 몇 번 갔던 기억이 있는데요. 대청호가 만들어지면서 자연스럽게 만들어진 그런 모습입니다. 혹시 가시고 싶으시면 적극 추천해드립니다. 다음 시는 대청호의 가을이라는 시입니다. 드디어 대청호까지 왔네요. 읽어보겠습니다. 대청호의 가을. 임비호. 금강이 문명 깃발이 휘날리는 대청댐에 이르니 갈 길을 잃어 헛살만 키우다 기영의 몸살을 앓고 있다. 산마루 능선에 난데없는 물봉선이 피어나고 푸른 산 밑둥치에 붉은 살점 소구름 치며 드러낸다. 흘러야 살아나는 강물이 대청호에 주저앉아 하염없이 먹다가 급제하여 오늘도 구토의 고통에 울부짖는다. 토하고 또 토하다 이젠 몸서리치는 신물이 대청호를 푸르딩딩하게 물들인다. 가을 하늘 슬픈 대청호에는 까마귀 여러 마리 죽음의 전조곡을 부르며 날아간다. 자, 다음에 하나 또 읽어드릴 시는 꽃다지라고 하는 시인데요. 한번 보겠습니다. 꽃다지. 임비호. 찬바람 부는 겨울에 낮은 들풀로 기다리며 살다가 봄에 부름에 벌떡 일어나 온 천지 부활의 그림을 그리는 꽃. 금강의 상처난 들판에 알아주는 이 없어도 먼저 다가가 혼이불이 되고 숨막히는 아스팔트 틈바구니에 녹색 불빛을 밝히는 꽃. 어둠을 밝히는 등대처럼 욕심을 이기는 사랑처럼. 이 시를 읽으며 숨차게 달려온 금강 물길을 잠시 쉬어가는 시간으로 하겠습니다. 봄날 햇살이 대지를 어루만지기 시작하면 제일 먼저 대지를 헤집고 피는 꽃 중에 하나가 바로 꽃다지입니다. 상처난 금강의 속살에 누구보다 먼저 흑살을 부어주고 보듬고 어루만지는 꽃이 바로 꽃다지지요. 자, 다음 시 또 보겠습니다. 산길 축제라는 시입니다. 산길 축제. 임비호. 이 산 저 산 가로막아
하늘만 쳐다보는 은운리 마을. 거친 돌담 너머 양철 굴뚝에는 밥 짓는 연기가 피어오르고 분절이 가는 산길에는 숲속 친구들 가을 운동회가 한창이다. 흑연내음 흐릿한 산길에는 멀리 뛰기 경주하는 도토리 나뒹굴고 언덕엔 시집 못 가 안달이 난 붉은 열매들이 산새들이 진주 하나를 먹기 경쟁에 참여하려 온몸을 치장한다. 사람 떠난 폐허 뒤로 칡농굴 잎새들이 시계 맞추기 놀이하려 해님 따라 서서히 고개를 돌리고 산길 계곡에선 물봉선들이 노랑하얀 꽃잎 아래 숨겨놓은 필살기 폭죽놀이에 빠져 자지러지게 웃는다. 대청호 멀리 보이는 호젓한 은운리 마을에서 분조리로 넘어가는 가을 산길에는 스스로 즐거워 놀고 있는 자연 친구들 가을 운동회가 명랑하다. 이 시 속에 나오는 은은이와 분절이는 충북 회남에 있는 마을입니다. 그곳의 고즈넉한 풍경이 시 속에 그려져 있습니다. 마치 제 고향 같은 느낌이 들기도 합니다. 자, 오늘 마지막으로 소개해드릴 시는 자연이 나에게라는 시입니다. 한번 읽어보겠습니다. 자연이 나에게, 임미호. 대청호 산모래에서 산과 들 너른 물을 보면서 자연이 숭고하다고 느끼는 것은 고통과 슬픔이 몰아쳐도 핍박이 심하여도 그저 말없이 고통과 슬픔을 삶의 한 조각으로 핍박을 삶의 한 디딤돌로 받아들이고 이겨내는 지혜 때문이고 대청호 산마루에서 산과 들 너른 물을 보면서 내가 초라해 보이는 것은 한없이 솟아나는 욕망의 불나방을 쫓아 자연을 멀리하고 잊어버리고 심지어 점령하려는 슬픈 현실 때문일 게다. 오늘도 아름다운 꽃을 피우고도 자랑하지 않는 자연이 왜소해진 내 등을 밀고 간다. 가만히 보면 우리는 자연에게 너무 무례합니다. 자연이 있어 우리가 있는 것인데 마치 자연을 인간이 지배하고 살고 있다고 착각을 하는 거죠. 고마운 자연에게서 우리는 사랑도 배우고 인내도 배워야 합니다. 잘났다고 뻐기지 말고 그저 겸손함으로 자연을 사랑해야 합니다. 그 속에서 자연이 주는 삶의 지혜를 배워야 합니다. 충분히 할 수 있음에도 모른 척, 못 본 척 그렇게 사는 것이 인간입니다. 자연에게 고맙고 그리고 미안합니다. 오늘 임비호 시인의 금강술래 소개는 여기서 마치고요. 다음 시간에 나머지 시를 또 소개해드리는 시간 갖도록 하겠습니다. 지금까지 여기용의 문학산책 임비호 시인 편을 애청해 주셔서 대단히 감사합니다. 오늘의 끝곡으로 허윤정이 부른 내 인생이 끝날 때까지 들으며 이 시간 마치겠습니다. 애청해 주셔서 감사합니다. 이 프로그램은 시청자가 직접 제작한 프로그램으로 시청자 미디어재단 방송통신위원회 방송통신발전기금으로 제작 지원되고 있습니다. 그대는 달라요. 낯선 느낌이 들어요. 무슨 생각에 깊이 빠져 있는지 내 마음도 슬퍼만 져요. 너무 서러워 말아요. 나도 알고 있어요. 헤어지자는 말을 하지 못하고 망설이고 있다는 것을
알지